สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้า แล้วก็ทางเฟซบุ๊กนำเนาะ มื้อนี้ปูนาปูใจกำลังสิออกไปเฮ็ดงานจ้ะ มื้อนี้เป็นมื้อวันเสาร์จ้ะทุกคน วันที่ 18 เนาะ ปูนากำลังสิย่างออกไปเฮ็ดงานตามเคย สิไปแวะคุณแม่ เอาบักม่วงไปให้คุณแม่เนาะ แม่ปูนาน่ะ เพิ่นอยู่เฮือนน้องสาวเพิ่นเนาะ เพิ่นนอนพุ้น เพราะว่าเพิ่นเฮ็ดบักพริกกระเทียมซอยเนาะ เดี๋ยวสิไปถ่ายเบิ่งเด้อว่าเพิ่นอยู่ เพิ่นตื่นแล้วบ่เนาะทุกคน ไป เจอกัน ซองกับน้องละเล็ดบักพริกไวๆ เนาะ ลุกแต่เลิกว่าละเล็ดบักพริก ยายแดละเล็ดไวอีดอกยายแด ลักษณะเนาะ ปั๊บปุ๊บปั๊บปุ๊บปั๊บ เล็ดบักพริกยามเช้าจ้า รับจอก รับจอก ไม่ได้นะ เห็นจะได้แบบไม่เป็นต้นมากกินเลยนะ สวัสดี โอ้โห นี่คือว่า มื้อนี้บ่มีกระเทียมมาแม่มื้อนี้ เพราะว่า โอ้ แซ่บเลย ก็ยังหัวใหญ่มันแกะง่ายเนาะ หัวใหญ่มันก็แกะง่าย คันอันนี้เม็ดใหญ่ก็เด็ดง่าย คันมันแห้งมันก็เด็ดง่าย อันนี้เสร็จแล้วต้องมาห้ามเลย คนนี้เด้อ คนนี้เขาไว้เขานี้ สามถุงสี่ถุงบะกระเทียม แม่ปูนาปูใจเพิ่นมาเด็ดบักพริกซอยน้องสาวเพิ่นเนาะทุกคน เยอะใหญ่แดละสวยเด้อ เออ มันก็ไปเฮ็ดซอยเลย เออ ตอนเราเฮ็ดบ้าใหญ่แดละเฮ็ดข้าวเดียวเมื่อกี้ นั่นเดี๋ยวว่าอีกก่อน ใช่ ว่าอีกนะ เด็ดบักพริกจ้ะทุกคน ปูนาปูใจกำลังสิออกไปเฮ็ดงาน ก็เลยมาแวะนั่งเล่นนำเพิ่น ปูนาปูใจไปเฮ็ดงาน 8 โมงครึ่ง กำลังสิออกไป ก็เลยมาแวะ ย่าเอาบักม่วงมาให้เพิ่นจ้า อยากเบิ่งคลิปหยังก็คอมเมนต์ได้เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามปูนาปูใจแหน่เด้อ ที่สำคัญก็แม่นทางยูทูบปูนาปูใจนะจ้าทุกคน อันนี้จะให้นะลูก ให้อู้ได้บัดนี้ ยายแดสงกรานต์ได้เต้นนำเขาอยู่บ่ปีนี้ โอ้ เต้นบ่เต้นมา โอ้โห ว่าละที อยู่นั่นบ่ หาดยากิ แลกิ เสียเงินสักบาทหรอก เอ้า แล้วกินหัวสามมื้อนะ สามมื้อเนาะ สี่มื้อแล้วกินแต่เช้าพุ้น มาเลยกินข้าวแซ่บๆ นำกันจ้า ผัดกะเพราหมูสับนะคะ มาแซ่บๆ นำกันเด้อทุกคน ดูสิ ดูสิ เข้าเรื่อง เข้าเรื่อง ครับทุกคน มาเด้อจ้า เข้าเรื่องเด้อ กะเพราหมูสับ พี่เก๋ก็ไม่เงียบหูเนี่ยค่ะ นี่ออกจากโรงนะ เอาไปบ้าง ได้ยินเขาว่าอยู่เลยเหรอ ไม่ว่า ฮะ มาเลยจ้ะทุกคน ข้าวหมูสับแซ่บๆ อาหารหนักคู่เก้าหรือเปล่า มา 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 กะเพราหมูสับยั่วๆ นะคะ โอ้ย เออ เลยสิจ่ายเสีย ขอไปเรื่อยๆ เนาะ มันก็ดังอยู่เด้ล่ะ ดังอยู่ เขาคือบ่หลับ มันไปใส่แน่ แซ่บจ้า ดูสิ โอ้น ว้าว บ่ได้มาออกกำลังกายประมาณเกือบอาทิตย์แล้วเนาะ ตั้งแต่สงกรานต์พุ้น ว้า สบายดีเอิ้น เลิศ มื้อนี้เป็นมื้อวันที่ 18 เนาะทุกคน มื้อวันเสาร์เนาะ มื้อนี้อากาศดีดีทุกคน ฝนลมคือสิมา ตกซับ มันฮ้อนหลาย พัดลมสิคือสิบ่ตกทุกคน ว้าว พุ้นน่ะ ปูนาปูใจเลิกงานมาแล้วกะมาห้อง แม่ปูนาปูใจก็อยู่ห้องเลย แต่ว่าลาวไปเฮือนน้าสาวเนาะ ไปห้องน้าสาว สิไปกินข้าวแลงอยู่ กำลังสิไปนอนอยู่พุ้นเนาะ เพราะว่ามานอนอยู่ห้องปูนามันฮ้อน แล้วอีกอย่างมื้อนี้ เขาเจ้าอยู่ข้างมัน เขาตื่นเดิกหลาย เขาไปเฮ็ดงานนะทุกคน ต้องเข้าใจกันอยู่ แต่ว่าก็ว่าสิบอกมันอยู่ ตื่นมาอาบน้ำเสียงดังๆ ทุกคน ใครเคยเป็นบ่ อยู่ข้างห้องข้างหยังเนาะ คอมเมนต์บอกหลายเด้อ เยอะ ตอนนี้ปูนาปูใจก็มาออกกำลังกายเนาะ บ่ได้ออกกำลังกายโดน โดนแฮงพุ้นนะ บรรยากาศ ว้าว มาทุกคน นี่เราจะมาออกกำลังกายกันเลยเนาะ บ่ได้ออกโดนนะ จะออกกับพี่แอนก่อน ไปออกกำลังกายกันเลย ออกกำลังกาย ออกได้มันอะไร ว้าว วันนี้เป็นวันที่ 18 เนาะทุกคน เล่นสงกรานต์ม่วนบ่ อยู่บ้านเฮานี่เล่นกันเนาะ เฮ้ย เป็นวันที่ 3 เป็นมื้อเดียวค่ะ เพราะมื้อนี้ก็แบบเป็นขอขมาพ่อแม่ บ่ได้ไปเฮ็ดซ้ำ ลงมาปูนาก็สิมาเฮ็ดแต่กันนะ พ่อแม่ลงกัน เอาเดี๋ยวน้องไม่ได้ไปมาที่เป็นบ่ เขาจะมาส่งมาเนาะ ทุกคนม่วนอยู่บ่ เล่นสงกรานต์ฝั่งลาวฝั่งไทยเนาะ ปูนาก็ตามหมู่จะบ่ได้เล่นก็เลย เพราะมึงจะเล่นอยู่น่ะ เกิดงานไหวเด้ ออกกำลังกายตามเคยจ้า กับแอนสองคนคือครับ ลมทุกคน มื้อนี้คือสิฝนตก ฝนตกต่อ ตกครับ น้องมาอยู่ร้อนไปสิคันร้อน ตกซะพี่น้องเลย ฮ้อนหลายบ่ไหว นอน ยามนอนจะเป็นจังบ่ เหงื่อออก เอ้ย ฉันว่าตื่นจะไปอาบน้ำให้ อาบน้ำมาใหม่เลยก็เอาเสื้อห่อ เอาเสื้อยืดข่อยนี่มาห่อว่ะ เพราะมันเปียกหมอน ข่อยเลยเอามาห่อ ห่อเอาไว้ เอามาเปียกเอาอย่างเดียว เออ อาบน้ำสามเทื่อ นี่ว่าอาบมาแต่มันเปียกไว้คนไหน แต่งตัวงามงาม เฮ็ดผมอย่างดี สปอมแปมมา เป็นหอข้าวโพด ม่วนอยู่หมอลำวันโพด วันปูนาปูใจไปงานเตรียมผ้าน้องเอ มีหมอลำ มีรถแห่ แต่ว่าอาหารโดดเขากินกัน แล้วเราไปเฮ็ดตกไปจับตำบักหุ่งยังมาสิ ก็บ่ได้เต้นพอหรอกพี่น้อง เปียกบ่ได้ มาโคตรกระเด้ออยู่ เยอะ ต้องไปลองออกกำลังกาย กินได้อยู่บ้านน้องสาวเนาะจ้ะทุกคน จะไปกินข้าวแลง ส่วนเลยว่า กินข้าว กินข้าว เนื้อย่าง ย่าง ย่าง เนาะ ไปกินเป็นแบบบุฟเฟ่ต์เอาดีกว่า เนาะ บ่อยู่ละ เอาไป ตัวมา ตัวมา เดี๋ยวละ เสร็จ คนเดียว เอารถตัวเดียวเนี่ย มันเข้าไปน่ะ เพราะว่าพญานาคบ่ไปหรอก ก็ทุกคนครับ ไปหาย่างเด็ดตัวแนวใหม่ก่อนเนาะ หาเด็ดตัวแอบ PL หลาย ปวดแขนเติบด้วยนี่ เยอะทุกคน ว้า บรรยากาศดีดี ไปย่างมาติดต่อ สงกรานต์สงหยังทุกคนเล่นม่วนบ่ปีนี้ เฮืออยู่ไส ม่วนอยู่บ่ เล่นสงกรานต์ปีนี้อยู่นี่ ม่วน โคตรม่วนเลย คนแบบหลายเนาะ เล่นอยู่นั่นนะ เขาไปเล่นแม่กินเตรียมมันม่วน เพราะว่าเขาย่าง ย่างให้ผู้บ่าวบายแก้มพี่น้องเอ้ย รูปปูนาปูใจรูป เพราะว่าบ่ได้บายเขา มาต่อตัวแอลคิวจ้ะทุกคน ตัวเกาะมันก็ยังดีนะ กับตายมัน เพิ่นก็ให้เล่นฟรีเนาะทุกคนเนาะ ว้าว ออก ออก พี่แอน ออก ทหารมายัง เดี๋ยวเราก็สิขอย่างกันเนาะทุกคนเนาะ เพิ่นว่าบรรยากาศ ลมแบบนี้ก็ไคติ แต่ว่าเหงื่อบ่ออกเลยทุกคนเลย มาปั่นจักรยานกันเลย เฮ้ย จะออกหน่อยติ เฮ็ดแอลกิวมั้งฮะ บรรยากาศดีดีทุกคน เนาะ เดี๋ยวเราสิของ่างแค่สองสามรอบ บรรยากาศดีดี ได้แอนพอแอนแล้วจอยลงแล้วเล่นสงกรานต์เมื่อยบ่ ทุกคน บรรยากาศลมเนาะ น้ำใจกำลังสิออกมาเนี่ย เป็นมื้อแรกครับ เพราะว่าหยุดไปหลายมื้อแล้ว บรรยากาศมันนะ มาย่างออกกำลังกายอยู่ชลประทานจ้ะทุกคน ทุกๆแลงเนาะ เลิกงานมา ปูนาปูใจกับพี่แอน ว้าว เสียงลมเนาะ เบียร์เย็นๆเด้แนวนี้เนาะ มาเด้อ ผู้ใดว่างมาย่างกันเลยจ้า สิกินหยังหน่อแดง โอ้ย ตามมาย่างออกกำลังกายเนาะ แต่ว่ามื้อนี้นี่ลม แต่ว่ามัก มันเย็น มักคนหาย่างออกกำลังกายกันเลย 12 เลย ปูนาปูใจบ่ได้มาเนาะ 12 13 14 15 16 17 จนมื้อนี้วันที่ 18 ปูนาปูใจกับพี่แอนก็เลยพากันออกมาย่างอยู่ในห้อง ฮ้อนอ้าวหลายพี่น้อง ปะ สนใจเยอะ สงกรานต์ปีนี้สำหรับปูนาก็ต่างถิ่น แต่ว่าสำหรับอยู่บ้านเฮาก็ม่วนอย่างหยัง เพราะว่าเฮาไปง่ายมาง่ายเนาะ อยู่นี่ก็ยาก รถให้หมู่มารับเกรงใจนะทุกคน มันก็ม่วนอยู่ครับ ม่วน เขาก็เล่นกันแบบสุภาพนะ ไปย่างอยู่จะเงียบๆ ทุกคน คนแบบหลายย่างนะครับ ใบกงใบแก้มนะจ๊ะทุกคน ไปจ้า พี่น้อง แม่นมากเลย สิไปย่างกับพี่แอน ก็เลิกงานมาจ้ะ มาย่างชมวิวด้วย มาย่างแซวผู้ชายด้วย แซวผู้สาวจ้า ว้าว บรรยากาศ ดอกไม้ก็สวยๆ แล้วทุกคน ดูสิ ฝากกำลังใจปูนาเนี่ยเลย ทางเฟซบุ๊กเนาะ กดไลค์ กดแชร์ กดติดตามปูนาปูใจเด้อ ปูนาปูใจก็ส่งติดตามเฟซบุ๊ก โอ้น ว้าว ย่างมา มาหันดอกจำปา มันหักลง พอดีเป็นจุ่มหนึ่งเลย แบบสวยจ้า ดูสิ หอมๆ เนาะ ปูนาบ่ได้ไปหักเพิ่นเด้อ มันหล่นลงมา ลมแฮงหลายพี่น้อง ก็มานั่งชมวิวบรรยากาศจ้ะทุกคน อยู่แม่น้ำจ้ะ อยู่ชลประทานกันจ้ะทุกคน ดูสิ ว้าว แบบสวย หอมๆ เนาะ อ่ะ ทุกคน คลิปนี้ก็บ่มีหยังหลายเนาะ พ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ ฝากกดไลค์ กดแชร์ กดติดตามปูนา ที่สำคัญก็แม่นทาง YouTube เด้อพี่น้อง แล้วก็แม่นเฟซบุ๊กเนาะ ทางเฟซบุ๊ก โอ้ย จะปะแบบสวย ฝากเป็นกำลังใจให้ปูนาเด้อจ้า กดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ปูนาเด้อ จั่งสิได้เฮ็ดคลิปต่อไป เพราะว่าปูนาปูใจก็เฮ็ดงานไปนำ ถ่ายคลิปไปนำ แล้วก็อยากเบิ่งคลิปหยังก็แม่นคอมเมนต์ไว้นะทุกคน โอ้ สวยมากครับ ว้าว ดอกจำปาแบบสวย มันหล่นลงมา มันบ่ได้ อันนี้มันหักลงมาเป็นง่า ก็เลยเก็บลงมา อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเด้อทุกคนเด้อ ขอขอบใจเด้อ แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย สวยมากค่ะ